ఆహా అనదర్ న్యూ ప్రోడక్ట్ ఓపెన్ చేసి వచ్చింది ఏందా ఓపెన్ చేసి వచ్చిందా ఓపెన్ మా మొత్తం వన్ సో మనకు అన్బాక్సింగ్ వీడియో తీయడం అంటే సరదా, అది ఏదైనా సరే. అన్బాక్సింగ్ అయ్యో అమ్మ వచ్చింది. సో ఇది వచ్చేసి ప్రెస్టేజ్ 750 వాట్స్ మోటార్. గ్యాస్ కాదమ్మా, ఇక్కడ రా నువ్వు ఒక సెకండ్. సో చూడండి ఎంత మొత్తం 3 అయితే ఇచ్చిండు. ఇదే అమ్మ ప్రెస్టేజ్ ఐరిష్ కుక్ 750 వాట్స్ అమ్మ, 750 మంచి గట్టిగా తిరుగుతుంది. ఇది మన వారంటీ కార్డు. ఇది వచ్చేసి మనకు గైస్ మనకి ఇందులో 3 స్టెయిన్లెస్ స్టీల్ జార్స్ వచ్చినాయి, ఇంకొకటి ట్రాన్స్పరెంట్ జ్యూస్ జార్ వచ్చింది, అండ్ 4 స్పీడ్ ఎఫిషియెంట్ బ్లేడ్స్, ఇంకా అపీలింగ్ డిజైన్ అయితే ఉన్నాయి దీంట్లో, అండ్ 750 వాట్స్ పవర్ఫుల్ మోటార్ ఉంది. ఇది ఇంకొక జారు, ఇంకా ఇది ఇంకొక జారు. 3 జార్లు వచ్చినాయి మనకి. ఇది మూత, ఇదేంది ఇట్లా కత్తి అది ఉంటుంది కదమ్మా దగ్గరగా ఉండాలి. ఇది ఇంకో దాని మూత, ఇది ఇంకో దాని మూత, 3 మూతలు వచ్చినాయి. ఇలా ఏముంటాయి గెస్ట్ ఇటు పెట్టు గైస్, మనకు జ్యూస్ది జార్ కూడా వచ్చింది. ఏంది ఇది, నేను ఎప్పుడు సో ఒకసారి మాన్యువల్ చదువుదాం. ఇది ఏందో వచ్చింది మనకు జ్యూస్ పట్టుకోవడానికి. గాయస్ మనకైతే గ్లాస్ మిస్ అయింది. ఒక్కసారి మనం మళ్ళీ ఒకసారి మెయిల్ చేద్దాం వాళ్ళకి, సౌండ్ టెస్ట్ చేద్దాం. నాయిస్ అయితే బీభత్సంగా ప్రొడ్యూస్ చేస్తుంది. ఓల్డ్ది గంగా చూద్దాం. ఇదే నయం కదా దానికన్నా సౌండ్లో. సో ఇది కూడా 750 వాట్సే. ఇది ఎంత పడ్డదమ్మా అప్పుడు?